វិតី3នាក់បាននាំគ្នាចុះលេងទឹកស្រះនៅក្បែរសាលារៀនបណ្ដាលឲ្យលោកស្លាប់ទាំង3នាក់នៅស្រុកសន្ទុកខេត្តកំពង់ធំយុវតី3នាក់បានលោកទឹកស្លាប់យ៉ាងអនោថមគណៈនាំគ្នាចុះលេងទឹកស្រះហេតុការណ៍មួយនេះបានបង្កឲ្យមានការភ្ញាក់ផ្អើលកាលពីពេលម៉ោង 14:25 នាទីនៅចំណុចស្រះទឹកមួយកន្លែងក្បែរសាលារៀនស្ថិតនៅក្នុងភូមិសែនសេរីមង្គលឃុំក្រយាស្រុកសន្ទុកខេត្តកំពង់ធំប្រភពពីសមត្ថកិច្ចបានដឹងថាជនរងគ្រោះទាំង3នាក់ទី1ឈ្មោះសុវណ្ណចានិកាភេទស្រីអាយុ12ឆ្នាំទី2ឈ្មោះឌីណែតភេទស្រីអាយុ13ឆ្នាំនិងទី3ឈ្មោះធុនធេរ៉ាភេទស្រីអាយុ13ឆ្នាំអ្នកទាំង3នាក់រស់នៅភូមិឃុំកើតហេតុខាងលើតាមប្រភពពីប្រជាពលរដ្ឋបានដឹងថាមុនពេលកើតហេតុយុវតីខាងលើបានចេញពីសាលារៀនក៏បាននាំគ្នាទៅចុះលេងស្រះទឹកនៅចិត្តនោះទើបបណ្ដាលឲ្យលិចលង់ស្លាប់ទាំង3នាក់បែបនេះបច្ចុប្បន្នសពត្រូវបានប្រគល់ជូនក្រុមគ្រួសារយកធ្វើបុណ្យតាមប្រពៃណីបែបប្រិមិត្តឃើញថាហេតុការណ៍ដ៏គួរឲ្យសោកស្ដាយដែលក្មេងស្រីៗអាយុ10ឆ្នាំជាងអីនោះទេបាទស្រាប់តែអត់ទៅផ្ទះបាទចេញបរិញ្ញាបត្របាននាំគ្នាទៅលេងស្រះទឹកហើយអត់ចេះហាត់ទឹកផងបាននាំគ្នាទៅលេងទឹកបណ្ដាលឲ្យលិចលង់គន់ប្រិមិត្តសូមបញ្ជាក់នៅអត្ថបទនេះយើងមកតាមដាននៅអត្ថបទមួយទៀតមន្ត្រីនគរបាលសាក5ម្នាក់បាញ់ជាច្រើនក្របទៅលើអ្នករកស៊ីលក់កង់3ពីអ្នកប្តីប្រពន្ធមន្ត្រីនគរបាលសាក5ម្នាក់បំរើការនៅនាយកដ្ឋានភស្តុភារនិងហិរញ្ញវត្ថុក្រសួងមហាផ្ទៃត្រូវបានកម្លាំងនគរបាលខេត្តកណ្ដាលចាប់ឃាត់ខ្លួនបន្ទាប់ពីបានធ្វើសកម្មភាពបាញ់ប្រហារទៅលើពីអ្នកប្តីប្រពន្ធបណ្ដាលឲ្យរងរបួសផ្ដើមចេញពីដំណោះពាក្យសម្ដីហើយសាច់រឿងបាននាំទៅដល់អ្នកខ្សោយរងរបួសចូលបន្ទីពេទ្យចំណែកឯអ្នកខ្លាំងជាប់គុកហេតុការណ៍នេះបានកើតឡើងកាលពីយប់ថ្ងៃទី17ខែវិច្ឆិកាឆ្នាំ2024នៅចំណុចបន្ទប់ជួលស្ថិតនៅក្នុងភូមិព្រែកឬសៃលេចសង្កាត់ព្រែកឬសៃក្រុងតាខ្មៅខេត្តកណ្ដាលជនរងគ្រោះទាំងពីរអ្នកប្តីប្រពន្ធឈ្មោះសាងតូម៉ាអាយុ54ឆ្នាំមុខរបរលក់កង់3ត្រូវក្របកំភ្លើងទំលុះ3គ្រាប់និងប្រពន្ធឈ្មោះជេសុភីអាយុ54ឆ្នាំមុខរបរនៅផ្ទះត្រូវក្របកំភ្លើងទំលុះ1គ្រាប់ចំជើងខាងស្ដាំត្រូវបានដឹកបញ្ជូនទៅសង្គ្រោះនៅមន្ទីរពេទ្យចំណែកឯខ្មាន់កំភ្លើងឈ្មោះសយសុផានីអាយុ59ឆ្នាំជាមន្ត្រីនគរបាលរតនស័កវរស្នីឯកតួនាទីជាប្រធានសាខាប្រមូលថវិកាចំណូលនាយកដ្ឋានផែនការសេដ្ឋកិច្ចនិងហិរញ្ញវត្ថុនៃអគ្គនាយកដ្ឋានផស្សភីនិងហិរញ្ញវត្ថុក្រសួងហាផ្ទៃមានទីលំនៅនៅភូមិព្រែកឬសៃលេចសង្កាត់ឬសៃក្រុងតាខ្មៅខេត្តកណ្ដាលត្រូវបានកម្លាំងចាប់ឃាត់ខ្លួននេះប្រមាណនាទីក្រោយធ្វើសកម្មភាពបើតាមការបំភ្លឺជាបរិវត្តនៅកន្លែងកើតហេតុបានឲ្យដឹងថាជនរងគ្រោះពីរនាក់ប្តីប្រពន្ធបានជួលបន្ទប់ស្នាក់នៅជាមួយនឹងចៅពីរនាក់ជាប់នឹងបន្ទប់ជនដៃដល់ពួកគេតែងតែមានពាក្យសម្ដីមិនត្រូវគ្នារឿងបញ្ហាផាក់ស៊ីឡូឡាមាត់ឮនៅមុខបន្ទប់រំខានដល់អ្នកជិតខាងលុះនៅថ្ងៃទី17ខែវិច្ឆិកាឆ្នាំ2024វេលាម៉ោង 20:30 នាទីជនដៃដល់ឈ្មោះសយសុផានីបានអង្គុយសរសេររបាយការណ៍នៅបន្ទប់ស្រាប់តែជនរងគ្រោះទាំងពីរនាក់បានជិះម៉ូតូកង់3មកដល់បន្ទប់មានសភាពស្វឹងស្រាទាំងពីរនាក់ប្តីប្រពន្ធបានមកដល់មុខបន្ទប់ក៏បានធាក់ទ្វារបន្ទប់ហើយដើរទៅក្រោមដើមស្វាយហើយស្រែកជេរដោយពាក្យសម្ដីធ្ងន់ធ្ងរពេលនោះជនដៃដល់បានស្រែកហៅម្ចាស់ផ្ទះជួលឲ្យមកជួយមើលស្រាប់តែជនរងគ្រោះបានដើរចេញទៅក្រៅស្រែកជេរឮធ្វើឲ្យប៉ះពាក្យសម្ដីគ្នាជាមួយជនដៃដល់ហើយជនរងគ្រោះក៏បានចូលទៅបន្ទប់ជនដៃដល់ធ្វើឲ្យជនដៃដល់យកកំភ្លើងចេញមកក៏បាញ់ទៅលើជនរងគ្រោះចំនួន4គ្រាប់បណ្ដាលឲ្យជនរងគ្រោះរងរបួសដេកដួលនៅបន្ទប់និងប្រពន្ធរងរបួសត្រូវចំភ្លឺតាមការរៀបរាប់របស់ជនដេកដល់បានឲ្យដឹងថាជនរងគ្រោះមកពីផាក់ស៊ីស្រវឹងបានជេរទៅលើរូបខ្លួនទាំងដែលមិនមានមូលហេតុហើយបានរករឿងខ្លួនដល់បន្ទប់ទៀតធ្វើឲ្យខ្លួនក៏កើតចិត្តខឹងនិងទាញកំភ្លើងបាញ់ទៅលើជនរងគ្រោះតែម្ដងគេមិនទាន់បានស្ដាប់ចម្លើយបំភ្លឺពីជនរងគ្រោះនៅឡើយទេថាតើជនរងគ្រោះទាំងពីរអ្នកប្តីប្រពន្ធរូបនេះពិតជាស្រវឹងស្រាមែនឬយ៉ាងណាហើយអ្នកណាជាអ្នកបង្ករឿងទៅលើអ្នកណាមុនបាទប្រិមិត្តឃើញថាបានស្ដាប់ដំណើររឿងហេតុហើយវាមិនដែលនៅសុកសុកបាទគេយកកំភ្លើងមកបាញ់យើងអីនោះទេសត្វតែមានរឿងដើមហេតុដើមចងហើយបើតាមចម្លើយសារភាពបាទជនដាច់ដល់បាទគាត់នៅតែគាត់សោះបាទបែរជាចុះពីលើម៉ូតូមកអត់ធាក់ទ្វារបន្ទប់បាទក្ដុងក្ដាំងផាក់ស៊ីឡូឡាបាទអត់ចេះយល់អត់ជាស្រ័យគ្នាណាបាទរហូតដល់កើតចំនួនបាទនេះសំណាងហើយបាទគាត់បាញ់រកជើងណាបាញ់ក្បាលបាញ់
ปูวันใหญ่เด็กเป็นมันสลับบัตรให้จังหวัดท่ากงเจตเฮนเอาคนเปรย์บัตรชมบรรจับในอัตบัตรจังปีนี้บ่อันยากบ่ชัวเปรย์บัตรเนี่ยสดับจิตใจเมตรีบัตรชมสวากุมกันชนอลโปรเคชอภิสอนอยู่ติดหายบัตรชมเล็กในอัตบัตรดอกสามคล้ายๆบุญจำนวนบุญเด็กจูนตาเปรย์บัตรเนี่ยสดับได้อัตบัตรที่มุ้ยเชื่อมสายสบายหายจับบานหายจนได้ดอลนั่งปะปุ่สำหรับใบเนี่ยกล่าวถึงกิจกรรมเพียบตำลับประสงค์บุญอังในวัดปุถิรามขาดกบสปูแบบปริมาณนี้คือแต่เติมกันไหนสมัติกายบานแบบใบจำนำเรื่องเขตกรรมแบบสำลับเป็นเลวประสงค์บุญอังได้บานการลางกาปีประมาณทั้งไงมุนแบบตระบานเกี่ยถูกกดแบบในไอ้วัดนะเป็นนี่จับบานแบบบานใบเนี่ยบาดเจ็บเยอะมาตามดานลมอัดบันทามอัดวัติปีมันมันใจตายในปนตีเรื่องโกนประสาสไรจะใส่ล้างปีกสายชีวิตปัดรบบาโลกจมติวออกงะดอมเป็นอัติปุลเนปเปปัจจุบันมารูมาเป็นมัดปัจจุบันทุสนานเรื่องโกนประสาสไรได้กำปองตายละใบนั่นเดียวบันดานจึงกลุ่มหายตั้งท่ามันมันใจตายจะใส่สมได้ไอ้หนุ่มตีคือเชื่อเรื่องปัดรบบาโลกจมติวออกงะมันเนี่ยทันทีบาตาลงจมเตียวออกงานรุกนะมาจังเปรย์บัดเยิ้งมาตามดานลมอัดในอัดจักบัดถึงปีนี้โดยต่อเต้เชื่อมสายสบายหายตีบมพอดจับบานจนได้ดอลนังปะปุ๋บานใบเนี้ยกล้าวทวีกรรมเพียบสำหรับประสามวยอังในวัดปุถิรามได้ขายกระปุกสปูนุ่งปิ้งกำลังได้โยกท่านกบบาปรมตอนดักน้อมสหการบำบายจำนำเรื่องเขตกรรมทวีกฎประสามวยอังในวัดปุถิรามขายกระปุกสปูจนได้ดอลหนึ่งปะปุ๊สำหรับใบเนี้ยตระบานจับขอดคลุ้นต้องจมเรียท่ากาตีเวลีเมาดับมุ้ยหนึ่งสายสับเนตีในทั้งไงติดอับประมุ้ยขายตกลาชนางปีปอนผิบุ้นมิ่งการในประแดกเคินจะสอบประซองประเนียมสมบัติหายตุ๊ดประจนสายสปีประโฮซาสกดเนยคางบกอัศรมนึกน้องวอดปุถิรามถัดเนยน้องพรมกลางพนุคุ้งโอสรพนมสุ้ยขายกุมปงสปือการตัวบานปอดมีนดอยอันวอดตามบัดบัญชีรบบังเดดดำสนในชอเทพอักแกสนองการกุบาจิตเกียกแกสนองการร่วมตัวภายนังอุดดำสนในไอเงินจูประเทศโยกธานกุบาปรมตวนกำลังจมเนียนรบบังโยกธานบ้านดักน้อมสหการจมวยนังกำลังจมเนียนรบบังสนองการธานกุบาขายกับปุ่มสปื้อสนองการธานกุบาขายไปเวงนังอธิการธานกุบาขันโพสันจีระหดดาวกำหนดบ้านอัตสัญญาจนจังไซนังแงเมียนจอบกาแปะป้อนกะระในทางเลือลุงมุกดาทั้งไงตีสามสับกายตุลาชนามปีปอนผีบุญกำลังจุ่มเรียงบานตักน้อมดาวลูกดำสนัยไตรหุ่นมณีรถวระสนัยไอ้ไฮโบนาหนึ่งวระสนัยไอ้ชันเกลีอนุปเทียนโยกทานบานบรรโตดักดักน้อมสหกาดาวทวีกาขอดคลุ้นจนจังไซเมียนใบเนี้ยตีมวยชมวบกเม้งเพชรเปล่าอายุสายสับชนามเจจนได้ดอลตีปีชมวเปียนใส่โอนเพชรใส่อายุสามสับแปมชนามประปนจนได้ดอลตีปีชมพูนใส่โอนเพชรใส่อายุ35ชั่นน้ำจีประปุ่นจนได้ดอลหนึ่งตีใบชมพูลุนใส่เนียงอายุ32ชั่นน้ำจีโอนใส่ประปุ่นจนได้ดอลวัตถุต่างดอกฮอตดูมินแปรปุ่นเด็กม้ามวยจำนวนวัตถุสะสมมวยจำนวนหนึ่งจับบังจีโวกันสายจัดก้อไอตามกาบังพลื้อลูกยีชมพูนสั้นมาได้ไม่จะบอกจนได้ดอลในกิจกรรมบทมันดาวไอ้ประสานประเนียมเกียรติสมบัติหายตุกสกุลคือคนประสานระบักลุ้นชมุมบกเมงจะแนทเวกดประสานมูลเหตุการหลังปีกาประจันหลุดเย็บบานมันต่อท้าวันต่อปีทวีกรรมเพียบรุ่ยคนประสานระบักลุ้นบานบกเตะในขาดไปเวงได้บกมอดเมนสะเพ็ดเลยฉลังโดยมันบานเด็กกาปีกลองมกชมุมบกเมงบานเย็บกุมเรียมแต่การคนใส่ระบักลุ้นปนใส่อุ่นถ้าบางไงนามุ้ยอันเคืองจับอันนั่งสำลับด่าโจมเม้นบ่จีแตงปีไฮปัจจุบันจนสงสัยทั้งเลือดตระบานกำลังจุ่มเนียนอยู่ระบานโยกท่านกบบาปรมตวนประกอบจูนสนองการท่านกบบาขาดกุมปงสืบดำใบจัดก้าตามในเตวิถีจับแบบเปล่งบัดเคืองท่าบำใบจำนำเรื่องบานหายกะในเกตกรรมถูกกดประสังมืออังได้บานกะล่างกาปีประมาณไงมันดูดำอะไรนี่ดำดังสะสมปฐมคือได้ชาตายเพลิงประจันบ่าสงสัยตายประสองขังเลือกบ่าแต่ตรงหนึ่งประปนระบักลุ่นดื้อก็อย่างน่าบานเจเฮงเจเลือกใดสำหรับอังบัดนี้อากุลเปรย์มัดซูมบรรจบในอัตบัดนี้ให้เยอะมาตามด้านในอัตบัดมาติด
มันบานจะตานิปนเตเรื่องกลประสาใส่สเตปีกสายชีวิตปัดระบาดโลกจมเตลออกเนื้อดำเนินอติปลในเปปัจจุบันระยะเปประมาณทั้งไงมุกนิกสายเพียบยนเพื่อตรวจตัวกลประสาใส่และบานจะบรรจังกาเปียมล่องชนามปีปอนประมุยกลองตื้อกำปองตายประตูกาคอนโทรลหนึ่งตุสนาจิตไม่กลายเป็นนิปนเนสไรปอนพวงบพแพ้บันบังฮอสจากเรื่องจิตไม่ในเลยชานาอยู่ทุกระบาดลูกใส่ขนมลูกสายเพียบยนขังเลือดตรักบานเนตุสนาจำนวนมุนหนึ่งจำนวนกล้าประตูกาเวกเนยปีสักเรื่องเจโฮหายดาวเลิกล้างปีชีวิตดอกกำซอดระบาดตัวไอใส่เนียงสุพีได้สมได้ดาวดาราสมได้นีโมลิกาอย่างนำเหม็นจราเปดักสายเพียบยนตรวจตัวเรื่องโกลประสาทใส่ตรักบานประตูจะดมเล็กหายนู่ทำไมทำไมนี่ตามกันในเฟซบุ๊กโลกจมเตียวหลังดีสันนาระเลขาธิการกระทรวงวัฒนธรรมนังวิจัดศิลปะบานบังหอสาตัวบานกาจับอารมณ์อย่างคลั่งได้โลกจมเตียวบานอัดดังท่าเรื่องโกนประสาทใส่กู้เจริญปัตระบาโลกจมเตียวออกหยาบมรุกน้องนุได้โลกจมเตียวหลังดีสันนาระบานเป็นประสาท้าก้าวเรื่องโกนประสาทใส่เป็นกาความตรจิตไม่แต่บังปอุนดังได้เตท้านิจิประวัติสายชีวิตปัตระบาโลกจมเตียวหลังเชียวโฮก็เจียมจัสทับนักกรมหุ่นดอทอมในประเทศกัมพูชีก็เจียกรมหุ่นอัดเวิร์ดดังมินขตงปอนเลนดอลลาดาวขนมเรืองนู้บานดิบรอบปีชีวิตปัดระบาดโลกจมติ้วได้สำแดงดาวเนี่ยเนื้องมนลิกาดักนอมดังดิปนดาวเนี่ยใส่ป้อนพวงบุพาแบบเปล่งเบ็ดเคืองทาโลกจมติ้วหลังดีสันนาราบานตุ่มลีปีเรืองราดได้กำปองแต่ละใบคือเรื่องคือเรื่องโกนประสาทใส่บ่าคือเชือกสายจิตวัดปัดมันมันจะตายจะใส่ลางนุตีคนทาตัวบานกาความโตรหนึ่งจับอารมณ์แมนเตนอากุนปริมัดส่งบรรจับในอัตบัด